이제 힘들다. 마지막 질문 뽑도록 하겠습니다. 마지막 하나는 저희 단체로 하나 더 뽑도록 안 했어. 하겠습니다. 스케줄이 안 했어. 너 안 했어 아직? 그래? 유머. 오늘 22일이죠? 2 더하기 2 해서 26 뽑을까요? 어? 2 더하기 2가 26인가요? 26이요. 아, 신기하다. 저는 네. 보고 볼게요. 오, 뭐야? 553 타이티거 무대 조금만 보여주세요. 이러고 충분히 오늘 보여줄 가치가 있나 이거. 저희가 댄분을 보내드렸죠. 1절 싸디. 그렇죠? 1절 싸디. 이것도 1절만 저희가 짧게. 일단 1절 해볼게요. 저희 마음이었으면 뭐 지금 여기서 콘서트 했죠. 이거는 응원 기대해도 되나요? 당연하지. 해주신 거죠 응원? 안 들리면 다시 해줘. 저 기대하고 있습니다. 떼창 기대하고 있어요. 이게 될 건가? 아니야, 우리가 지금 잠을 못 자서 다시 하자. 다시 한 번만 더 하자. 잠을 못 잤다고? 아이고야. 떠나가게 한번 다시. 하시다가 딱 불러까지만 안 돼요. 아니야. 저희 시간 관계상 원칙대로 할 수가 없으니까 저희가 저희의 의견이 아닙니다. 괜찮아, 사랑해. 괜찮죠? 우리 너무 저희 근데 너무 아쉬우시지 않으셨어요? 아쉽겠지만 네. 저희도 너무 너무 오랜만에 만나는 건 너무 아쉽겠지만 저희가 그래도 예쁜 사진 찍을 수 있게 포토타임 있으니까요, 여러분. 네. 이렇게라도 보여드려서 너무 다행이네요. 그러니까요. 올해 안에 보여주게 돼서 네. 또 그 상황 좋아지면은 또 저희 콘서트 해야 되잖아요. 그때 또 멋있게 보여드릴게요. 네.